슈퍼맨처럼 언제나 엄마, 아빠를 시켜줄게요 슈퍼맨처럼 엘사처럼 동생을 잘 즐기는 누나가 될게요 사랑해요 하늘을 나는 배트맨처럼 비행기를 태워 드릴게요 맘이 하얀 백설공주처럼 착한 딸이 될게요 아이언맨이 된다면 엄마, 아빠를 괴롭히는 사람들을 보내줄게요 슈퍼맨처럼 얇은 목소리에도 예쁜 노래를 불러 드릴게요 사랑해요 사랑해요 똑똑한 미키맨처럼 엄마, 아빠 힘들 때 대결해서 그래요 사랑해요 루피 잘 알아! 엄마, 아빠에게도 요리를 해 드릴게요 힘쌘 캡티맨 이것처럼 무거운 질문을 들어줄게요 백설공주처럼 엄마, 아빠를 사랑할게요 엄마, 아빠, 우리를 놔주시고 길러주셔서 감사합니다 착하고 멋진 어린이가 들게요 사랑해요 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 다음 영상에서 만나요.